بسم الله الرحمن الرحيم. عليكم ورحمة الله وبركاته. أستغفر الله. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بفضل بسم الله الرحمن الرحيم. قال الله تعالى في شان حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على مولانا وعلى آل سيدنا. আরো জোরে জোরে নবীর প্রেমে মহব্বতের আওয়াজে দরুদ শরীফ পড়ি, যেন মদিনাওয়ালা কামলিওয়ালা নবী আমাদের প্রতি খুশি হয়ে যায়। মহব্বতের কণ্ঠে জোরে জোরে নবীজির প্রেম নিয়ে বলি, اللهم صل سيدنا مولانا وعلى آل سيدنا. জিকির কর, জিকির কর, আল্লাহর জিকির কর না। আল্লাহর জিকির না করিলে কলব জিন্দা হবে না। আল্লাহুম্মা আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ, সাইয়্যিদিনা। আল্লাহ তাআলা আশেক হয়ে দুস্তি করলেন যার সাথে, নামের সাথে নাম মিশাইয়া দেখো না চেয়ে কালেমাতে। আল্লাহুম্মা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। বিসমিল্লাহির রাহমানির রাহিম। اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. وقال الله أيضا في كلامه المجيد وفرقانه الحميد آية أخرى: يا أيها الذين آمنوا لا تقربوا الصلاة وأنتم سكارى. وقال النبي صلى الله تعالى عليه وسلم: ألا لا إيمان لمن لا محبة له، فحبه رسول الله صلى الله تعالى عليه وسلم ركن الإيمان. صدق الله المولانا العظيم وبلغنا رسوله النبي الحبيب الكريم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. মুআজ্জাজ মুহতারাম দক্ষিণ চট্টগ্রামের আনোয়ারা উপজেলার অন্তর্গত জুইদন্ডী চৌমুহনী বাজার এই সুবিশাল কমপ্লেক্সে পবিত্র জশ্নে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে আয়োজিত এই আজিমুশ শান ইমানি মাহফিলের সম্মানিত সভাপতি, এই আনোয়ারা উপজেলারই কৃতি সন্তান, এই চৌমুহনী বাজার এত বিশাল সুন্দর প্রসিদ্ধ বাজার ব্যবসায়ী কমিটির সম্মানিত সভাপতি, আজকের মাহফিলের সম্মানিত সভাপতি, বিশিষ্ট সমাজসেবক, গরিব দুঃখী মেহনতি মানুষের পরম বন্ধু, হাফেজ মাওলানা এম এ মান্নান সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। মাহফিলে আজকে প্রধান অতিথির যিনি বক্তব্য রাখবেন, সুদূর বাঁশখালী হতে আগত মুনাজির আহলে সুন্নত, বিশিষ্ট আলেমে দ্বীন, লেখক ও গবেষক আল্লামা মাওলানা মমতাজুল হক নঈমী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। মঞ্চে উপবিষ্ট প্রশাসনিক ব্যক্তিবর্গ সহ অপরাপর হযরত উলামায়ে আহলে সুন্নাহ, সমবেত মুরব্বিয়ানে এজাম, পর্দার আড়ালে মস্তুরাত পর্দানশীন মা ও বোনেরা, রহিমানি ওয়া রাহিমাকুমুল্লাহু তাআলা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ জাল্লা শানুহুর দরবারত আঁই গুনাগার, নালায়েক অধম নাচিজ লক্ষ কোটি শুকর আদায় গরির যে মহান রব্বুল আলামিন পরওয়ারদিগারে আলম রহমানুর রহিম, সেই আল্লাহ পাক রব্বুল আলামিন এত ব্যস্ততা, ঝড় ঝামেলার ভিতর দিয়ে আঁরারে আজিয়ে এই আজিমুশান ইমানি, রুহানি, এরফানি মাহফিলে জান্নাতি বাগানে বসার তৌফিক দান গইজ্জুন। শুকর আদায়ার্থে মহব্বতের আওয়াজে, আল্লাহ এবং রসুল যে খুশি হয় আঁরার আওয়াজে, ওইভাবে মহব্বত লই হঅনা আলহামদুলিল্লাহ। কষ্ট অর হনো? সমস্যা অর হনো? আস্তে আস্তে সামনের দিকে একটু আইলে বেশি খুশি অইয়ুম। আল্লাহর মাহবুব বন্দা অল, নবী প্রেমিক অল, মাহফিলত মাঝে আইয়ের, বেক্কুন যেন একটু বইত ফারে, অনারারে এক্কানা কষ্ট দিদ্দি, একটু এক্কানা মহব্বত লই, প্রেম ভক্তি লইয়েনে, অনরা দেরি ন গরি, তাড়াতাড়ি একটু সামনের দিকে চলি আইলে বেশি খুশি অইয়ুম। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ইচ্ছা করিলে দয়াল নবী থাকিতে পারতেন আরশে, উম্মতেরই মায়ায় পড়ে শুয়ে আছেন মদিনায়। আল্লাহুম্মা। মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। পেয়ারা নবী মুস্তফার দরবারত হাজারো কোটি দরুদ পাকের হাদিয়া পেশ গরি, যে মাহবুব নবী সরকারে কায়নাত সাহেবে লওলাক আকায়ে নিয়ামতের মহান সদকায় আল্লাহ তবারক ওয়া তাআলা আঁরারে এই মাহফিলত আই শরিক শামিল অনর যোগ্যতা দান গইজ্জে, শুকর আদায়ার্থে আবারও হঅনা আলহামদুলিল্লাহ। 30 পারা কালামে হাকিমত্তুন উগ্গা আয়াতে কারিমা আঁই গুনাগার তেলাওয়াত গইজ্জি। হাদিসে রসুলত্তুন উগ্গা হাদিসে পাকর অংশ বিশেষ তেলাওয়াত গরি, আল্লাহ যদি তৌফিক দেয়, অতীব সংক্ষিপ্ত সময়ে দুইগ্গা হতা হই বক্তব্য ইতি টাইন্যুম। আল্লাহ আঁরার আইয়ুনরে বইয়ুনরে এই চৌমুহনী বাজার ব্যবসায়িক যে কমিটি আছে, প্রত্যেক ব্যবসায়ী ভাই অলরে, তারার ইন্তজামরে, আয়োজনরে মহান মনিবর দরবারত কবুল গরক, আমিন হঅ না। খুব কঠিন সময়ের ভিতরে আঁরা মুসলমান অল জীবন যাপন গরির। যে সময়ে মুসলমানর ইমান লইনে টানাটানি চলের, ঠিক না বেঠিক? ইমানর উপর একের পর এক আঘাত চলের। ন্যায় বিচার মুসলমানর সমাজত্তুন উডি গিয়ে। অন্যায় অবিচার জোর জুলুম বাড়ি গিয়ে। রসুল দুনিয়ার জমিনত আইনর আগে হাম যেগিন আছিল, হাম এগিন আবার পুনরায় মুসলমানর সমাজত আই ফোঁইছ্যে। ঠিক না বেঠিক? কষ্ট লাননি হনো? যে সময়ে মুসলমানর ইমান ঠিক রাহন্নান বড় কঠিন, এই কঠিন সময়ে আজি অনরা আইস্যন, আজি ইমান তাজা অইয়ে, জীবনর গুনাহ মাফ অইয়ে, সুবহানাল্লাহ হঅ না। ইমান কি অইয়ে? ইমান কি অইয়ে? হজনে হঅদ্দে, মানুষ তো বউত আইস্যে। মানুষ যা আইস্যে, হম তো ন আইয়ে। মানুষর সমাগম যদ্দুর অনরে দিতে অইয়ে, আওয়াজ কা হম? আঁরা ইমানদার না মুনাফেক? আরো জোরে হঅ, ইমানদার না মুনাফেক? তো ইমানদারর আওয়াজ, ইমানদারর আওয়াজ। ইবা ইমানি আওয়াজ অইবো। ইমানদারর আওয়াজ সরকারে দু আলম পেয়ারা নবী মুস্তফার দরবারর লয় কানেকশন থাইবো। ঠিক না বেঠিক? অন্যায়, অবিচার, জোর জুলুম, চুরি, ডাহাতি, হাইজ্যাক, মদ, জুয়া, শরাব ইত্যাদির ভিতর মুসলমানর সমাজ ডুবি থাইক্যে। ঠিক না বেঠিক? আজিয়ে মুসলমানর সমাজত এগিন আইল হত্তুন? 573 খ্রিস্টাব্দে পেয়ারা নবী মুস্তফার আগমন অইল দি। দুনিয়ার জমিনত পেয়ারা রসুল সরকার মুস্তফা তশরিফ আইন্যে দে। এগিন সমূলে এই পৃথিবীর জমিনত্তুন বন্ধ গরি ইমানি বাগান গরিবিল্লাই, ঠিক না বেঠিক? তো রসুল আইয়েনে 63 বছর সময় ফাইয়ে, 63 বছর সময়ত আঁর নবীর জমানাত মাঝে এইভাবে মদ, জুয়া, জেনা, ব্যভিচার, অত্যাচার, জোর জুলুম, চুরি, ডাহাতি, হাইজ্যাক, সন্ত্রাস, চাঁদাবাজি, রাহাজানি, এত কিছু চইল্যে দে। আঁর রসুল সরকারে দু আলম, মাতব্বর ন চা, সর্দার ন চা, মেম্বার ন চা, চেয়ারম্যান ন চা, প্রধানমন্ত্রী ন চা, এমপি ন চা, মন্ত্রী ন চা, আঁর পেয়ারা নবী কোরআন এবং হাদিসর শক্ত বয়ান ইতারার সামনে রাইক্যে না ন রাহে? রাহনর কারণে লস অইয়ে না লাভ অইয়ে? 63 বছর হায়াতত পুরো পৃথিবীর জমিনত উগ্গা ইমানি বাগান আঁর পেয়ারা নবী মুস্তফা সাজাইয়ে। সুবহানাল্লাহ হঅ না। সালাতুন ইয়া রাসূলুল্লাহ। মদিনার গোলামি আমায় দে, ও মুর্শিদ মোরে, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি, ও মুর্শিদ মোরে, মদিনার গোলামি। মদিনার গোলামি ছাড়া মদিনার গোলামি যারা, সঠিক ঈমান পেল তারা। ও ঈমান নসিব করে দে, ও মুর্শিদ মোরে, মদিনার গোলামি, মদিনার গোলামি, ও মুর্শিদ মোরে, মদিনার গোলামি। আঁর রসুলে হাদিসে পাকর ভিতরে বয়ান গরেদ্দে, আঁই দুনিয়ার জমিনত তশরিফ আইন্যি দে সমস্ত জাতির শিক্ষক হিসাবে। জোরে হঅ না, সুবহানাল্লাহ। রসুল পৃথিবীর জমিনত পেয়ারা নবী মুস্তাফা আইস্যে দে শিক্ষা দিবাল্লাই, জাতি অলরে শিখাইবাল্লাই আইস্যে দে, শিখতো আইস্যে দে ন, শিখাইতো আইস্যে দে। আঁর নবী বেক্কিন জানে, আঁর নবী, হঅ না, বেক্কিন। পৃথিবীর শুরুত্তুন শেষ পর্যন্ত কি অইবো ন অইবো, কবরত কি অইবো, হাশরত কি অইবো, এরপরে দুনিয়াদারি বেক্কিন ধ্বংস অনর পরে, কিয়ামতর পরে জান্নাতি ময়দানত কি অইবো, এগিনও আঁর পেয়ারা নবী মুস্তাফা জানে না ন জানে? এগিন বেক্কিন খুদায় আঁর পেয়ারা নবী মুস্তাফারে জানাই কমপ্লিট গরি দুনিয়ার জমিনত ফঁছাইয়ে। আনা বুইস্তু মুআল্লিমান, আঁই পৃথিবীর জমিনত আগমন গরি দে যে শিক্ষা দিবাল্লাই, শিক্ষক হিসাবে, মুআল্লিম হিসাবে, মুহাদ্দিস হিসাবে, মুফতি হিসাবে, বিজ্ঞানী হিসাবে, সর্বশ্রেষ্ঠ নূরানি মানুষ হিসাবে, সমস্ত নবী অলর ইমামুল আম্বিয়া হিসাবে, সৈয়দুল আম্বিয়া হিসাবে, আল্লাহ রব্বুল আলামিনর পেয়ারা মাহবুব নবী হিসাবে, হাবিবুল্লাহ হিসাবে আঁই নবী দুনিয়ার জমিনত আইস্যি দে। জোরে হঅ না, সুবহানাল্লাহ। শিখাইবাল্লাই আইস্যে দে, শিখতো ন আইয়ে। কারণ যিবা শিক্ষক, ইবা শিক্ষকতা গরিবার আগদি শিখন ফরে, ঠিক না বেঠিক? তো আঁর নবী শিক্ষক, কিন্তু দুনিয়ার জমিনত হনো লেখাপড়া ন গরে। সুবহানাল্লাহ হঅ না। দুনিয়ার জমিনত হনো লেখাপড়া ন গরে। ও দুনিয়ার মানুষ, আল্লাহ পাক রব্বুল আলামিন পবিত্র কোরআনুল করিমর ভিতরে বয়ান গরের, আর রহমান আল্লামাল কুরআন। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই খুদা আসমানি জগতত এক্কান বিশ্ববিদ্যালয় বানাই, ইউনিভার্সিটি বানাই, ওই ইউনিভার্সিটির যিবা প্রফেসর, ইউনিভার্সিটির যিবা শিক্ষক, ইবা অইলদে লামকানর খুদা। আল্লাহ হঅদে, আঁই এক্কান ইউনিভার্সিটি বানাইলাম, ওই ইউনিভার্সিটির শিক্ষক অইলাম দে আঁই খুদা, কিন্তু এই ইউনিভার্সিটির ছাত্র বানাইলাম দে অনে নবীরে আঁই ছাত্র বানাই দি। আল্লাহ পাক রব্বুল আলামিন কোটি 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 বছর আমার পেয়ারা নবী মুস্তাফা সরকারে কায়নাতরে ওই ইউনিভার্সিটির মাঝে আমার পেয়ারা নবী মুস্তাফারে লামকানর খুদা ফড়াইয়ে, আল্লাহ ফড়াইয়ে, নবী শিক্কে, মা কানা ওয়া মা ইয়াকুন। পৃথিবীর শুরুত্তুন পৃথিবীর শেষ পর্যন্ত কি অইবো ন অইবো, আগাগোড়া কমপ্লিট বেক্কিন লামকানর খুদা আমার পেয়ারা নবী মুস্তাফারে শিখাইয়ে। নবী দুনিয়ার জমিনত যাইয়েনে শিখন ফইত্তো ন। আঁই খুদা তঅনরে দুনিয়াত ফাটাই দি দুনিয়ার বিজ্ঞানী অলরে শিক্ষা দিবাল্লাই। জোরে হঅ না সুবহানাল্লাহ। আঁই তো দুনিয়ার জমিনত অনরে ফাটাইদ্দি দুনিয়ার যেদুও বিজ্ঞানী, গবেষণা গরি বিজ্ঞানী অইয়ে শিক্কি, এই বিজ্ঞানী অলরে বিজ্ঞানী গরনর মতন যোগ্যতা সম্পন্ন গরি দিবাল্লাই, শিক্ষা দিবাল্লাই, অন নবীরে আঁই দুনিয়াত শিক্ষক হিসাবে প্রেরণ গইজ্জি। সুবহানাল্লাহ হঅ না। اللهم صل محمد نبينا اللهم نبينا. বন্ধু অল, আঁর রসুল দুনিয়ার জমিনত আইনর আগে এই দুনিয়ার জমিনত মানুষ মদ, জুয়া, শরাব লইনে পুরো দুনিয়ার মানুষ ডুবি থাইক্কিল। মদ, শরাব, জুয়া লই মানুষ ডুবি থাইক্কিল। অসভ্য জাতিরে সভ্য জাতিতে পরিণত গরিবিল্লাই আল্লাহ আঁর পেয়ারা নবী সরকারে কায়নাতরে দুনিয়ার জমিনত প্রেরণ গরের। কিতাবর ভিতরে লেখে দে, মা আমেনার কুলত পেয়ারা নবী মুস্তাফা আইস্যে, কিন্তু মক্কাত আঁর নবী আমেনার কুলত আইস্যে দে, নবীজি পেয়ারা নবী মুস্তাফারে মহব্বত গরি, আদর গরি, মক্কার হনো মাইয়াফুয়ালে কুলত ন লর, হনো মাইয়াফুয়ালে কুলত ন লর। মা আমেনা গুজরি গুজরি কাঁদের। কিতাবর ভিতরে লেখে দে, আল্লাহ এন উগ্গা নুরানি পুতুল, এন উগ্গা মাহবুব বন্দা আজিয়া আঁই আমেনার কুলত দিলেন দে। আল্লাহ এই নবী পেয়ারা নবী মুস্তাফা, নুরানি পুতুলর নুরানি চেহারায়ে আনোয়ারত্তুন এন উগ্গা প্রকাশ বাইরিয়ে দে, এন উগ্গা আলো বাইরিয়ে দে, খানায়ে কাবা ঝলমল গরের, পুরো দুনিয়া আলো অই গিয়ে। মা আমেনা মক্কার জমিনত, মা আমেনা বয়ান গরের দে, এই আলো যাইতে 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 সিরিয়ার জমিন পর্যন্ত গিয়ে। সিরিয়ার জমিনত যে বড় বড় বিল্ডিং আছে, আঁই আমেনা আঁর এই নুরানি পুতুলরে কুলত লনর কারণে মক্কার জমিনত্তুন তাইনে সিরিয়ার বড় বড় বিল্ডিং পর্যন্ত দেইক্যি। আরো জোরে হঅ না। এই নবীরে হনকিয়া কুলত ন লর, এক্কান সিস্টেম আছিল, এক্কান নিয়ম আছিল। মক্কার জমিনত হনো ঘরত হনো ফোয়াছা জন্ম গ্রহণ গইল্লে, ওই ফোয়া ইবারে মা বাফ অলে পালক দিতো। এই সিস্টেম অনুযায়ী মক্কার জমিনত অন্যান্য ফ্যামিলিত, অন্যান্য পরিবারত যারা ফোয়া ছঅল জন্ম লাভ গইর্গি, ইতারারে পালক দি ফেলার, মাইয়াফোয়াল তাইফত্তুন আইনে মাইয়াফোয়ালে পালক লই লই যারগই। কিন্তু আমার পেয়ারা নবী মুস্তফারে হনকিয়া ন নের, নবীরে চাইবিল্লাই হনকিয়া ন আইয়ের, কিয়া জানো না? মা আমেনা 3 দিন পর্যন্ত তো আমার পেয়ারা নবী মুস্তফারে কোলত লই গুজরি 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 কাঁদে দে। ও নুরানি পুতুল রে, যার নুরানি চেহারার আলোতে খোদার আরশে আজিম দেখা যায়, যার নুরানি চেহারার আলোতে খোদার খোদাই জাহান দেখা যায়। ও নুরানি পুতুল, অনে দুনিয়ার জমিনত আইবার আগে অনর বাপ দুনিয়াত্তুন এন্তেকাল গরি গিয়ে দে, অনে এতিম অবস্থাত দুনিয়ার জমিনত আইস্যন দে, অনরে এতিম বুলি হনো মাইয়াফোয়া কুলত ন লদ্দে। ইয়া রাসূলুল্লাহ। اللهم صل سيدنا مولانا وعلى آل سيدنا। আঁর নবী এতিম দে, নবীরে হনকিয়া কুলত ন লর। হনকিয়া কুলত ন লর। বিভিন্ন জায়গা বাজারত্তুন মাইয়াফোয়া আইনে, পয়সাওয়ালা যারা আছে, যারার দাঁত মোটা, টিয়া চাই চাই, ইতারারে লই যার গই। আঁর নবীরে হনকিয়া ন নের। মা আমেনার কান্দন দেখিনে فقالت الطيور نحن نكفله ونهتم خدمة عظيمة। আরে ভূমিকম্প চলের দে দুনিয়ার জমিনত, ও মুসলমান, এখনো কেন ঘরর বাইরে, এখনো কেন মাহফিলর বাইরে ঘুরাফিরা গইত্তে লাইগ্গন? নবীর মিলাদ চলের দে ন না, নবীর জিকির চলের দে ন না, আশেকে রসুলর শান চলের দে ন না, মদিনাওয়ালা কামলিওয়ালা নবীর গুণগান চলের দে ন না? আরে ও দুনিয়ার মানুষ, দুনিয়ার জমিনত ভূমিকম্প চলের, পশু পাখি বাঘ ভাল্লুক অল গুজরি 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 কাঁদের। অইরান বইরান গিয়ে লামকানর খোদার দরবারত বাঘ ভাল্লুক অলে পশু পাখি অলে কাঁদি কাঁদি বয়ান দের, মাবুদ, আঁরারে এক্কানা জান দঅ না, আঁরারে এক্কানা মক্কার জমিনত যাইবাল্লাই সুযোগ দঅ না। আল্লাহ, মক্কার মাইয়াফোয়া মরদফোয়া অনর নবীরে ন লইলে আঁরা এমন পশু অইত ফারি, আঁরা পশু পাখি অইত ফারি, আঁরাত্তুন জ্ঞান ন থাইত ফারে, আঁরাত্তুন বুদ্ধি ন থাইত ফারে। আল্লাহ, এত বড় উগ্গা খোদার সোয়াইগ্গা নবী দুনিয়াত আইস্যে দে, মানুষ কেনে কুলত ন লর? আল্লাহ, আঁরারে এক্কানা সুযোগ দঅ না, আঁরা কইলজা লই পেয়ারা নবী মুস্তফারে বাঁধি লইয়ুম। اللهم محمد آل سيدنا। বন্ধু অল, যেত্তে গুজরি গুজরি পশু পাখি অলে কাঁদের, আল্লাহ গায়েবত্তুন উত্তর দের, فنادى لسان القدرة يا جميع المخلوقات। ও আঁর সৃষ্টি জগৎ, পশু পাখি অল, ও আঁর পশু পাখি অল, ও সৃষ্টি জগৎ অল, তোঁয়ারা টেনশন ন গরিগো, তোঁয়ারা টেনশন ন গরিগো, ধৈর্য হারা ন অইয়ো। আঁই খোদা যেত্তে সোয়াইগ্গা নবী বানাই, ইমামুল আম্বিয়া বানাই, আমেনার কোলত ফাটাই, আঁর নবীরে কুলত লইবেল্লাই, নবীরে মহব্বত গরি দুধ পান গরাইবেল্লাই, আঁই নবীর উগ্গা দুধ মাও বানাই রাইক্কি। সুবহান। আরো জোরে হঅ না। দিন রাত কান্দি শুধু নবীকে পেতে, দিন রাত। নবীকে পেতে মোদের জন্য কান্দেন নবী সেই মদিনাতে, মোদের জন্য কান্দেন দিন রাত কান্দি শুধু নবীকে পেতে, মোদের জন্য। কষ্ট নি হনো? পেয়ারা হাজিরিন, মা আমেনা আমার নবীরে লইনে গুজরি গুজরি কান্দের। আল্লাহ পাক আমেনার কান্দন দেখে আল্লাহ হালিমার অন্তরত, হালিমাতুস সাদিয়ার অন্তরত আল্লাহ এক্কান মহব্বত ঢুকাই দিয়ে। আজিয়া হালিমা হালিমার স্বামীর লই বৈঠক বইস্যি স্বামীরে। আঁরা তো পারিবারিকভাবে দুর্বল গে, আঁরাত্তুন তো হনো সাংসারিক এইল্লে বড় বেশি পয়সা কড়ি নাই। ও স্বামী, এক্কানা অনুমতি দঅ না, আঁই এক্কানা মক্কার জমিনত যাই, মক্কাত যাইয়েনে উগ্গো মক্কাত ফুয়াচ্চা তোয়াই চাইয়ুম। যুদি উগ্গো ফুয়াচ্চা তোয়াই ফাই, উগ্গো ফুয়া যুদি তোয়াই ফাই, তাইলে ফুয়া ইবারে লইয়েনে আঁই তাইফর জমিনত আইস্যুম, যাতে এই ফুয়ার উসিলায় আল্লাহ আঁরারে বরকত দান গরে। ও দুনিয়ার মাইয়াফুয়াইন, আঁর নবীরে তো কুলত লইবার সৌভাগ্য ন অইল। ও দুনিয়ার মাইয়াফুয়াইন, হালিমা সাদিয়ার স্বামী হঅদে, বিবি গো, অনত্তুন তো হনো ঘোড়া নাই, অনত্তুন হনো উট নাই, অনত্তুন হনো মোটা তাজা গাধা নাই। আঁর ঘরত আছে দে উগ্গো মেরা গাধা, গাধা ইবার সাওয়ারে যাইতে যাইতে মক্কার ফুয়াচ্চা অল, অইন্যান্য মাইয়াফুয়ালে লইয়েনে চলি আইবো, তোঁয়ার ভাগত তো ফইত্তো ন। হালিমা সাদিয়া কান্দি কান্দি হঅদে, স্বামী গো, আঁত্তুন অনুমতি লাগেদ্দে। আঁই নিয়ত গরি মক্কা শরীফ যাইয়ুম, সর্বপ্রথম আল্লাহর ঘর খানায়ে কাবার তাওয়াফ গরিবুম। আরো জোরে হঅ না। আঁই সর্বপ্রথম খানায়ে কাবার তাওয়াফ গরিবুম, খানায়ে কাবার তাওয়াফ গরিনে মক্কার মাঢত লাইম্মুম দে, ফুয়া তোয়াইবল্লাই আঁরে এক্কানা অনুমতি দঅ। হালিমা সাদিয়ারে অনুমতি দিয়ে, হালিমা সাদিয়া মেরা উগ্গো গাধা লই আস্তে আস্তে মক্কাত আইয়ের। ফথত মাঝে দেহদ্দে তাইফর মাইয়াফুয়ালে, ইতারা ফইসাওয়ালা চাই চাই, দাঁত মোটাআলা চাই চাই, বন্ধু অলে উগ্গো ফুয়াচ্চা লই যারগই। হালিমা হন্ডে যদ্দে? আরে মক্কার জমিনত যাইদ্দে, আঁই উগ্গো ফুয়া তোয়াইতাম যাইদ্দে, এন্নে তো হনো ফুয়াচ্চা নাই। আঁরা তো বেক্কুন তোয়াই তাই লই আইস্যি। হালিমা, আঁরার লই চলো যাইগি। না, না, যাইতাম ন। ফুয়া ফাইলে ফাইয়ুম, ন ফাইলে ন ফাইয়ুম। কিন্তু ওই ফুয়া ফন্নান উদ্দেশ্য ন। আল্লাহর ঘর খানায়ে কাবা তো তাইফর ময়দানত ন, খানায়ে কাবা ইয়ান বাংলাদেশর জমিনত ন, ইয়ান হিন্দুস্তানর জমিনত ন, ইয়ান আমেরিকার জমিনত ন, খানায়ে কাবা তো মক্কার জমিনত। আঁই হালিমা সাদিয়া সর্বপ্রথম মক্কায়ে মুআজ্জামাত যাইয়েনে আল্লাহর ঘর খানায়ে কাবা তাওয়াফ গরিবুম। আরো জোরে হঅ না। জোরে হঅ না মারহাবা। জোরে হঅ না মারহাবা। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ। বন্ধুগণ, তায়েফর মাইয়াফোয়াল বেক্কুন গেইয়ে গই। হালিমা সাদিয়া আস্তে আস্তে মক্কার মাডত অনেক দিন ফরে আইস্যে, আইয়েনে মক্কার মাডত লাইম্যে, লামিয়েনে খানে কাবার তাওয়াফ শুরু গরি দিয়ে। হালিমা তাওয়াফ গইত্যে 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 দেখের দে আল্লার ঘর খানে কাবা ইয়ান ঝুঁকি গেইয়ে, নবী মুস্তফার ঘর উজু ঝুঁকি গেইয়ে। নবী মুস্তফার ঘর উজু ঝুঁকি গেইয়ে। খানে কাবা ঝুঁকি গেইয়ে। ওই ভাঙ্গা ঘরত্তুন খানে কাবার গিলাফত মাঝে, খানে কাবার দেওয়ালত নুরানি পঘা যাইয়ের। আমার পেয়ারা নবী খাজা আব্দুল্লাহর ঘরত মা আমেনার কুলত বইয়েনে খানে কাবার দেওয়ালত মাঝে ইমানর আলো ছড়াই দিয়ে। সুবহান। আরো জোরে হঅ না। হালিমা সাদিয়া হঅদে, কিরে, কাবা ইয়ান ঝুঁকি কা গেইয়ে? ভূমিকম্প তো ন, ভূমিকম্প তো ন। কাবা কা ঝুঁকি গেল? কাবা ঝুঁকি যনর কারণ কি? আজিয়ার অইন্য দিনর কাবার লই আজিয়ার কাবার হনো মিল নাই, আজিয়ার কাবার হনো মিল নাই। কাবাত্তুন ফুছার লর হালিমা, ও কাবা, আরে তোঁয়ার দিন পরিবর্তন অই গিয়ে, তোঁয়ার রং পরিবর্তন অই গিয়ে, এত ভাবে সুন্দর ভাবে, এত ভাবে তুঁই সাজগোজ গইরগো দে, কাবা তোঁয়াত্তুন আলো বাইরর, কাবা তুঁই আইস্তা লাইগ্যো, ব্যাপার কি? খানে কাবার দেওয়ালত্তুন আওয়াজ বাইরর, ও হালিমা সাদিয়া, তাইফর মাইয়াফোয়া, তুঁই ন জানো না? আরে সোমবার সুবে সাদিকের সময় আমেনার কুলত বিশ্বনবী রহমাতুল্লিল আলামিনর আগমন অইয়ে দে ন না? আরো জোরে হঅ না। বিশ্বনবী মুস্তফা আইস্যে দে ন না, এই কারণে আঁই কাবা নবীর জুলুস গরির দে। আরো জোরে হঅ না। হতা ইয়ান যেত্তে উইন্যে, হালিমা সাদিয়া দৌড় মারগি, আমার পেয়ারা নবী মুস্তফার ঘর উজু দৌড় মারগি। আল্লাহ, তাইফর মাইয়াফোয়ালে হইয়ে দে, এন্ডে ফোয়াছা নাই বুলি। আরে আঁই তো মনে হঅর দে উগ্গা বড় নিয়ামত ফাই ফেল্লা। আল্লাহ, আঁই যাইর, আঁরে নিয়ামতগো মিলাই দঅ। হালিমা যাইতে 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 আমার পেয়ারা নবী মুস্তফার দরবারর দরজাত গেইয়ে। দরজাত যনর ফরে আমার পেয়ারা নবীর দাদা খাজা আব্দুল মুত্তালেব, ইবা হঅদে, তোঁয়ার নাম কি? আঁর নাম হালিমা সাদিয়া, সাদ গোত্রর মাইয়াফোয়া। হতা ইয়ান হঅনর ফরে আব্দুল মুত্তালিব হঅদে, তোঁয়ারে আঁর নাতিরে দিয়া যাইবো, আঁর নাতিরে তোঁয়ার কুলত দিয়ুম, কিন্তু আঁর নাতি এতিম, আঁর নাতি এতিম, সেহেতু বন্ধুঅল, তোঁয়ার হালিমা সাদিয়ারে হঅদে, তোঁয়ারে হনো ধরনর প্রাপ্য দিয়া যাইতো ন, এত বিনিময় দিত ফাইত্তাম ন। হালিমা বুঝিত ফারগি ইবা সাধারণ মানুষ ন, ইবা নুরানি মানুষ, নুরানি জগতর নুরানি পুতুল। হালিমা সাদিয়া বেক্কিন মানি লইয়ে। মকামে নবুয়ত কিতাবর ভিতরে লেখের দে, আব্দুল মুত্তালিব দরজা খুলি দিয়ে, ও হালিমা আইয়ো, হালিমা আইয়ো। হালিমা সাদিয়া যেত্তে আঁর নবীর ঘরত ঢুকের, তখন নবী মুস্তফা আমেনার কুলত, আঁর পেয়ারা নবী হালিমার মিক্কে চাই চাই, ফাতাবাসসামা দাহিকান, মুচকি মুচকি আসের দে। ও মা আমেনা, এতদিন পর্যন্ত টেনশন গরিগো, লামকানর খোদা আমার দুধমা হালিমাতুস সাদিয়ারে আঁরো ঘরে পৌঁছাই দিয়ে। আল্লাহুম্মা। ওয়ালা। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আমি নবীজির পাগল। পাগল, আমি মদিনার পাগল। জোরে জোরে, আমি নবীজির পাগল। মদিনার ওই ধুল-বালি মোর, মদিনার ওই, জোরে জোরে, মদিনার ওই ধুল-বালি মোর নয়নের কাজল। আমি নবীজির পাগল, আমি নবীজির পাগল। আমার জিকির নবী, নবী, আমার জিকির নবী। দু চোখে মদিনার ছবি, দু চোখে, আমার জিকির নবী, নবী, দু চোখে মদিনার ছবি, দু চোখে মদিনার ছবি। নবীর প্রেমে দিতে রাজি, নবীর প্রেমে জীবনের সকল। আমি নবীজির পাগল। আমি মদিনার পাগল। আরো জোরে, আমি নবীজির পাগল, আমি মদিনার পাগল। কষ্ট নি হনো? শেষ গরি দিয়ুম না? হুজুর তো আই যার গই, সময় তো শেষ। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহুম্মা সাল্লি সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আঁর নবী মা আমেনার কুলত্তুন থাইনে হতা হঅর, অ মা, ইবার নাম হালিমা সাদিয়া। ফাতাবাসসামা দাহিকান। নবী মুচকি মুচকি আঁসের দে। মারে, হালিমা সাদিয়ার কুলত এক্কানা অনর নয়নর মণিরে তুলি দঅ না। হালিমা সাদিয়া আমার পেয়ারা নবীরে কুলত লইয়ে, কুলত লইয়েনে হালিমা সাদিয়া নবীর ঘরত্তুন বাইর অর। লামকানর খোদা, মেরা গাধা, তাইফর জমিনত্তুন হালিমা, মেরা গাধা যিবা লইয়েনে আইস্যি। আল্লাহ হঅদে, গাধা রে, তোর ফেডত হন উডিবো জানো না? খোদার খোদায়ে জাহানর দুনো জাহানর ধুলা উডিবো জানো না? বন্ধু অল, পেয়ারা নবী মুস্তাফা উডিবো জানো না? গাধা, আঁর পেয়ারা নবী যেন হষ্ট ন ফা, আঁর নবী যেন হষ্ট ন ফা। গাধা রে, আজিয়া তোর ভাইগ্যত কেনে জুটিল, তোর ফিডর উদ্দি পেয়ারা নবী মুস্তাফা উডিবো। গাধা, আঁই খোদা বুরাকর পাওয়ার দিলাম, বিজলিত্তুন দ্রুত গতিতে দৌড়িবার ক্ষমতা দিলাম। খানায়ে কাবার মাডত মাঝে যেতে নবী মুস্তফারে লই হালিমা সাদিয়া উডিবো, তহন বিজলির চাইতে দ্রুত গতিতে নবী মুস্তফারে তাইফর জমিনত ফোঁছাই দিবা। সুবহান। যেতে গাধার উঅরে হালিমা সাদিয়া উইট্যে, গাধা এমন ভাবে ফাল মাইরগে দে, অক্কো ফালর চুড়ে এতদিন ফইজ্জন্ত ইতারা তাইফর জমিনত মক্কাত্তুন ফোঁছা লই যাদ্দে, ইতারার আগে যাইয়েনে হালিমা সাদিয়া ফোঁইছ্যে গই। ইতারা হঅদে, হালিমা থিয়ো থিয়ো, ফইসাওয়ালা হঁত্তে অইয়ো দে? এত বড় কোটিপতি হঁত্তে অইয়ো? তোঁয়াত্তুন তো এইল্লা সাওয়ারি ন আছিল, এইল্লা গাধা ন আছিল। ফাইলা হঁত্তুন? হালিমা সাদিয়া গুজরি গুজরি কান্দের দে, তাইফর মাইয়াফোয়াল, দুনিয়ার মাইয়াফোয়াল। তোঁয়ারা তো টিঁয়ার ফোয়াল, টিঁয়া জিক্কে তোঁয়ারার মন দিল বেক্কিন এক্কু, তোঁয়ারা তো টিঁয়ার ফোয়াল। এই কারণে তোঁয়ারা টিঁয়া ফাইয়্যো, কিন্তু লামকানর খোদা আঁই হালিমারে উভয় জাহানর উগ্গো নুরানি দুলারে নিয়ামত হিসাবে দান গরি গিয়ে। এই নুরানি দুলা ইবার নাম ইমামুল আম্বিয়া, ইবা রহমাতুল আলামিন, ইবা শফিউল মুজনিবিন, ইবা বিশ্ব নবী রহমাতুল্লিল আলামিন, ইবা দু জাহানের সরদার। ملکِ کونین میں انبیا تاجدار، ملکِ کونین میں انبیا تاجدار، تاجداروں کا آقا ہمارا نبی، سب سے اعلیٰ اعلیٰ ہمارا نبی، سب سے بالا اعلیٰ۔ ইবা তাজদার, উভয় জাহানর কুল কায়নাতর তাজদার। এই রসুলরে আঁই আইন্নি হালিমা সাদিয়া ঘরত মাঝে, ভাঙ্গা ঘরত লই যাইনে। আরে যে ঘরত হালিমা সাদিয়া আমার পেয়ারা নবী মুস্তফারে লইয়াইনে রাইক্কি। আঁই অধম গুনাগার জাগা ইয়ান দুই রাকাত নামাজ ফরিবার সুযোগ ফাই। বন্ধু অল, দেখিলাম দে, হালিমা সাদিয়া নবী মুস্তফারে এন এক্কান জাগাত লই গেইয়ে। চতুর্দিকে মরুভূমি, ফানি নাই, হাজি নাই, কিচ্ছু নাই। জনমানবহীন এক্কান জাগাত মাঝে লই যাইনে হালিমা সাদিয়া পেয়ারা নবী মুস্তফারে ডুলির মাঝে শুয়াই দিয়ে। নবী অনরে রাইক্কুম হন্ডে? যেত্তে 14 তারিখে চান উদয় অইয়ে, হালিমা সাদিয়া আমার পেয়ারা নবী মুস্তফারে যেত্তে ডুলিনু তুলি দিয়ে, লামকানর খোদা হদে, চান, আঁই তো তোঁয়ারে বানাই দি আমার নবী মুস্তফা কেলা হাইবার লাই। আরো জোরে হঅ না। আঁই তো তোঁয়ারে বানাই দি নবীর খেলনা, নবীজির খেলনা বানাই দি তোঁয়ারে। আকাশর চান, আমার পেয়ারা নবী হালিমা সাদিয়ার ডুলিনত কেলা হার। আঁর নবীর লই এক্কানা মাতো না, আঁর নবীর লই এক্কানা মাতো না। আল্লামা জালালউদ্দিন সুয়ুতী রহমতুল্লাহ আলাইহি বয়ান দেদ্দে, বয়ান দের। বন্ধু অল, বয়ান দেদ্দে, আঁর নবীর শাহাদাত আঙ্গুল ইবা এইভাবে লড়াই লড়াই আকাশর চানর লগে হতা হর। আকাশর চানর লগে হতা হর। আকাশর চানর লগে হতা হর। আরে হালিমা লাতিয়া বাইর অইয়ে দে ঘরর, লাতিয়া বাইর অইয়ে দে উড়ন ঝাড়ু দিবাল্লাই। উড়ন ঝাড়ু দিবাল্লাই বাইর অইয়ে, কিরে দুনিয়াদারি লড়ের কা? আকাশর চান উত্তর মিক্কেত্তুন দক্ষিণ মিক্কে লড়া চড়া গরের কা? আকাশর চান এইল্লা লড়ের কা, ভূমিকম্প না? হালিমা সাদিয়া দুঁর মারি মাত্তরে হালিমা সাদিয়ার ঘরত ঢুকি চাদ্দে, আমার নবী মুচকি মুচকি হাসি হাসি শাহাদাত আঙ্গুল ইবা দি ইশারা গরি গরি আকাশর চানরে লড়ার। আঁর নবী যতক্ষণ শাহাদাত আঙ্গুলরে এইভাবে নড়াচড়া গরি কি, আরে নবীর ইশারায় আকাশর চান ইয়ান এইভাবে নড়াচড়া গরেদ্দে। আরো জোরে হঅ না। সালাতু সালাম গো আমার, তোমরা যদি মদিনায়, আরো জোরে, তোমরা যদি যাও রে মদিনায়, সালাতু সালাম গো আমার। মদিনা শরীফের মাঝে সোনালি মিম্বর আছে গো। মদিনা শরীফের মাঝে সোনালি এক মিম্বর আছে গো, সে মিম্বরে খুতবা দিতেন, সে মিম্বরে দয়াল নবী মুস্তফা। তোমরা যদি নাই, তোমরা যদি যাও রে, আরে মদিনা, মদিনা, তোমরা যদি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন, আল্লাহুম্মা। বন্ধু অল, এইল্লা উগ্গো নবী আইস্যে, আইনর আগে দুনিয়ার জমিনত মা ফোয়ার চিহ্ন ন আছিল, দুনিয়ার মানুষ অলে জেনা গরি দে। ও দুনিয়ার মানুষ, দুনিয়ার মানুষ, জেনা হারাম। জেনা গরন নান কি? এই দুনিয়ার মানুষ, মুসলমান ও গৈরের মানুষ, দুই দণ্ডির মানুষ, আনোয়ারার মানুষ, হঅ না। জেনা গরন নান কি? হারাম। জেনা গরন নান কি? জেনা গরন নান হারাম। আতত জেনা আছে, চোগত জেনা আছে, ঠেঙত জেনা আছে, জেনা বউত দিল্লা আছে, জেনা বউত দিল্লা আছে। আঁর নবী হঅদে, মা বাইনা রিহলাইহি ওয়া মা বাইনা রিজলাইহি আদমানু লাহুল জান্নাহ। নবী হঅদে সাংঘাতিক বড় কঠিন জিনিস দুইয়েন, এক্কান অইলদে মানুষর জবান, আরেক্কান অইলদে মানুষর লজ্জাস্থান। এই দুইয়ান জিনিস বড় সাংঘাতিক। এই দুইয়ান জিনিসর কারণে মানুষ জান্নাতি অইবো, এই দুইয়ান জিনিসর কারণে মানুষ জাহান্নামি অইবো, ঠিক না বেঠিক? হতা ইয়ান হইতে ডর কা লাগের, মহব্বত লই হঅ না, ঠিক না বেঠিক? পেয়ারা হাজিরিন, হতা মুখে যেন আইয়ে এন হতা হঅন, হতা হঅন বড় মারাত্মক। এহন তো আঁরা ক্ষমতা ফাইলি এক্কানা ফুতানা ক্ষণিকল্লাই, দুদিন্না দুনিয়াল্লাই আল্লাহ এক্কানা তলে সাদ্দে, দুনিয়ার মানুষ অলরে এক্কানা গরি সাদ্দে ক্ষমতাগান দিয়েনে, আল্লাহ সাদ্দে বন্দা কি আল্লাহর মহব্বতত আছে না বাইরে গিয়ে বন্দা বুঝি ন ফারে। ইয়ান ফাইয়ার রিক্সাওয়ালা লই ঠেলা গাড়িওয়ালা লই ফইজ্জন্ত বুড়িগল দেখাদ্দে মানুষ আছে না নাই? ক্ষমতা ইয়ান চিরস্থায়ী না? পেয়ারা হাজিরিন, কষ্ট অর নি হনো? ক্ষমতা যেত্তে ফাইয়্যো, ক্ষমতা ইয়ানরে অপব্যবহার গরিবার হনো সুযোগ, হঅ না, ক্ষমতা ইয়ানরে অপব্যবহার গরিবার হনো সুযোগ। ইয়ান তো আল্লাহর দিয়া নিয়ামত, ক্ষমতা ইয়ান হার দিয়া নিয়ামত? হঅ না, তকদিরর বাজেটত যতদিন পর্যন্ত ক্ষমতা ইয়ান আছে, দুনিয়ার মানুষ অলত্তুন আবার হারি লনর ক্ষমতাও হনিকাত্তুন, হঅ না, হনিকাত্তুন আছে না? ইয়া তো ক্ষমতা ফাইলে তো আঁরা হউয়া দেখাই। হঅ না, হউয়া দেখাই দি। ইয়ান শয়তানর হাম। আল্লাহ ইবলিসরে ক্ষমতা দিতে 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 ইতে আছিল দে দুনিয়াত, ইবলিস আছিল দে দুনিয়াত। ইতারে তুইল্লি দে আল্লাহ, পজিশন দিতে দিতে প্রথম আসমানত তুইল্লি। প্রথম আসমানত্তুন দ্বিতীয় আসমানত তুইল্লি, দ্বিতীয় আসমানত্তুন তৃতীয় আসমানত, এইভাবে সপ্তম আসমান পর্যন্ত তুইল্লি। তুলনর ফরে আল্লাহ হঅদে, আঁই পজিশন বাড়াইলাম দে, ইতে কি পজিশন ফাইয়েনে খোদারে ভুলি গেইয়ে, নবী রসুলরে ভুলি গেইয়ে নাকি অদর গোড়াত আছে, আঁই এক্কানা টেস্টিং গরি চাই। আল্লাহ হঅদে, ও ইবলিস, আজিয়া তোঁয়ারে আঁই খোদা হঅদ্দি যে, وإذ قال ربك للملائكة اسجدوا لآدم فسجدوا إلا إبليس। আল্লাহ ফেরেশতা অলরে হইয়ে দে, হে আঁর ফেরেশতা অল, আঁর আদমরে তোঁয়ারা সইদা গরো। কিন্তু বেক্কুনে সইদা গরিগ্যে, শয়তান ইতে ন গরে, ইতে হঅদে আঁর ক্ষমতা তো স্থায়ী অই গেইয়ে। আঁর ক্ষমতা কি অই গেইয়ে? আঁর ক্ষমতা যেত্তে স্থায়ী অই গেইয়ে, আঁই ক্ষমতা যেত্তে গাড়ি না ক্ষমতার মধ্যে বইস্যি, সুতরাং এহন আঁই ইক্কে ইক্কে চাইবার আর হনো সুযোগ নাই, আঁর গানে চলিবো। ঠিক না বেঠিক? হতা ইয়ান হার? ইবলিসর। হঅ না, হতা ইয়ান হার? ইবলিসর। এই হতাল্লাই পেয়ারা হাজিরিন, ইবলিসে কি হইয়ে জানো না? خلقتني من نار وخلقته من طين। আল্লাহ, আঁর পাওয়ার বেশি, আদমত্তুন পাওয়ার আঁরগান বেশি। আঁরে পাওয়ার ইয়ান অনে দিয়ুন, আঁরে বানাইয়ুন দে আগুন দি, আদমরে বানাইয়ুন দে মেডি দি, আগুনে কেনে মেডিরে সইদা গরে? নাউজুবিল্লাহ হঅ না। খোদায় ক্ষমতা দিয়ে দে, কিন্তু ক্ষমতা ইয়ান তো লাইন ন জানে। ক্ষমতা ইয়ান কি লাখি? ইয়ানরে কদর গরন ফরিবো, ক্ষমতা ইয়ানরে কি গরন ফরিবো? হঅ না, ক্ষমতা ইয়ানরে কি গরন ফরিবো? একদম সভাপতিত্তুন লই, মেম্বার চেয়ারম্যানত্তুন লই, প্রধানমন্ত্রী পর্যন্ত প্রত্যেকটি সেক্টরর মধ্যে যারা যে পর্যায়ের ক্ষমতা ফাইয়্যে, ক্ষমতা ইয়ানরে অপব্যবহার গরিবার হনো সুযোগ নাই। আল্লাহ ইয়ান নিয়ামত দিয়ে দে, নিয়ামত ইয়ান ধরি লাইন জানন ফরিবো। ধরি লাইন ন জানলে আবার অদে খোদায় লই ফেলিবো। কিচ্ছু গরনর নাই, ঠিক না বেঠিক? হষ্ট নি হনো? আল্লাহুম্মা, ওয়াজ শেষ গরি দিন না। দিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। ক্ষমতার মালিক হন? আল্লাহ। হঅ না, ক্ষমতার মালিক হন? আল্লাহ। ক্ষমতা দেনর মালিক হন? আল্লাহ। হারি লই ফেলাইবার মালিক হন? আল্লাহ। আল্লাহ, ইবারে ভয় গরনর প্রয়োজন আছে না নাই? পেয়ারা হাজিরিন, আঁর হতা শেষর পথে। আঁর পেয়ারা নবী সরকারে কায়নাত, যারাত্তুন ক্ষমতা আছে, ইতারার ব্যাপারে দুনিয়াত এক্কান হতা হই গেইয়ে, من رأى منكم منكرا فليغير بيده। ইয়ান আঁর নবী হইয়ে দে। কিন্তু লা-মকানর খোদা এক্কান হইয়ে, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। ও দুনিয়ার মানুষ, খোদায় হঅদে, আঁই খোদা তোঁয়ারারে সর্বশ্রেষ্ঠ দামি উম্মত বানাই। আল্লাহ আঁরারে দামি উম্মত বানাই। সুবহানাল্লাহ হঅ না। আঁরা বড় দামি উম্মত। আঁরা কি উম্মত? হঅ না, আঁরা কি উম্মত? 50 বছরর হায়াত ফাইয়ো দে। 50 বছরর হায়াত ফাইয়ো, 50 বছরর হায়াত ফাইয়েনে দামি অইলা? মুসা নবীর উম্মত 250 বছর, 300 বছর, 500 বছর। এইভাবে নবীর অন্যান্য যুগর নবীর উম্মত অলে এইভাবে ইতারারে হতা ইয়ান ন হঅ। আখেরি নবীর উম্মত অলরে খোদা এক্কান হতা হইয়ে, 50 বছর ফঅ, 20 বছর ফঅ, 40 বছর ফঅ, 70 বছর ফঅ। আল্লাহ হঅদে তোঁয়ারারে, আঁই খোদা, আঁই খোদা তোঁয়ারারে দামি উম্মত বানাই। জোরে হঅ না, সুবহান। দামি উম্মত, তারার হাজ কাম বেক্কিন দামি। দামি মানুষর হাম কি? হঅ না, দামি মানুষর হাম কি? দামি মানুষর হাম চুরি গরন? হঅ না, দামি মানুষর হাম ডাকাতি গরন? দামি মানুষর হাম আত্তারিগে ফাত্তারিগে অন্যায় হতা হন, ঠিক না বেঠিক? ঠিক দে। ইয়া হতা বুইজ্জো দে না, দামি মানুষ কি রে বুঝে? দামি মানুষর হাম কি? দামি, হঅ না। দামি মানুষর হাম কি? দামি মানুষর হাম দামি। আঁর খোদা হঅদে দামি যেন বানাই। ও নবীর উম্মত, تأمرون بالمعروف وتنهون عن المنكر। ও নবীর উম্মত, সব সময় ন্যায়ের পক্ষে থাইবে, অন্যায়ের পক্ষে অবস্থান ন গরিবা। অন্যায়ের পক্ষে অবস্থান গরন্নান হারাম। অন্যায়ের পক্ষে অবস্থান গরন্নান কি? হঅ না, অন্যায়ের পক্ষে অবস্থান গরন্নান কি? অন্যায়ের পক্ষে হতা ন হইবা, অন্যায়ের পক্ষে ন থিয়াইবা, অন্যায়ের পক্ষে, অন্যায়রে হনদিন সাপোর্ট ন গরিবা। কিয়া আল্লাহ হদে তোঁয়ারে তো দামি বানাই, আঁই দামি বানাই দি ফঁচা হতা হইবিল্লাই ন। তোঁয়ার জবানর হতা ইয়ান ফঁচা অই থাইক্তো ন, তোঁয়ার জবানর ভাষা ইয়ান দামি অন ফরিবো, ঠিক না বেঠিক? এর লগে সোয়াগ্গে আঁরারে আল্লাহ উগ্গা নিয়ামত দিয়ে, আঁর মন্নান ভাই হঅ না, মারহাবা হঅ না। বেজার কেল্লা, জোরে হঅ না মারহাবা। মানুষ ইবারে ফরিচয় গরাই দি দেখিন বেক্কিন সারা বিশ্বত মাঝে দেখের, আইসিবি আইস্যে দে, হন আইস্যে দে। ইবা এহন মহব্বত গরি, এহন উয়ারে ফত্যিদিন তার দে না, বাজারত মাঝে পুরা বিশ্বত মাঝে সাপ্লাই গরি দে হতাগিন প্রধানমন্ত্রী পর্যন্ত ফোঁছের, ঠিক না বেঠিক? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। দামি মানুষর হতা দামি, দামি মানুষর জবান হনদিন ফঁচা অইত ন ফারে, ঠিক না বেঠিক? এহন তো টিঁয়ার গিয়ে গই, টিঁয়ার বান্ডিল যিক্কে ফঁচা অইলে উগ্গা, লেট্টে ফঁচা অইলে উগ্গা। ইয়েন এহন তো বিশেষ চলদ্দে ইক্কে, ঠিক না বেঠিক? বেজার লাগের অনরাত্তুন। কিন্তু আঁর হোদা হদে, আঁর হোদা হদে, তোঁয়ারারে দামি বানাই দি দামি হতা হইবেল্লাই। অন্যায়রে হনদিন সাপোর্ট ন গরিবা। সমাজত, দেশত, এলাকাত, অনে যুদি দেশর নাগরিক অন, অনে যুদি দেশপ্রেমিক অন, আঁর নবী হদে, হুব্বুল ওয়াতানি মিনাল ঈমান, নিজর দেশরে মহব্বত গরনর নাম অইলদে ঈমান। লুডি ফুডি হঅনর নাম ঈমান ন। ক্ষমতা ফাইনে লুডি ফুডি ন হাইয়ো। ইয়ানরে ভয় গরো। তোঁয়ারে হোদায় ক্ষমতা দিয়ে দে, ক্ষমতা ইয়ানরে প্রয়োগ গরি দেশর উন্নয়ন গরিবিল্লাই, ঠিক না বেঠিক? হষ্ট অর ফল্লা? সমস্যা নি হনো? তোঁয়ারে ক্ষমতা দিয়ে দে হোদায় দামি হতা হইবিল্লাই, ফঁচা হতা হইবিল্লাই ন। তুঁই ক্ষমতা ফাইনে রিক্সাওয়ালার হতা হইলে অইবো না? কি হঅ না? রিক্সাওয়ালার হতা হইলে অইবো না? আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। আঁর নবী কি হইয়ে 63 বছর হায়াতত? মান রাআ মিনকুম মুনকারান ফালইয়ুগাইয়ির বিয়াদিহি। ও আঁর উম্মত, আল্লাহ তোঁয়ারে বিচার বুদ্ধি দিয়ে, আল্লাহ তোঁয়ারে ক্ষমতা দিয়ে, আল্লাহ তোঁয়ারে হতা হঅনর সুযোগ দি, টিঁয়া দি, ফইসা দি, জতা টতা দি, রদবল দি, সুতরাং তোঁয়ার চোখে যেত্তে তুঁই এক্কান অসামাজিক হাম দেইক্কো, হনদিন ইয়ানরে সাপোর্ট গরি ন ফারিবা। ফারিবা না? আঁই মদ হাদ্দে দেখির, মদর লাইসেন্স ভিতরে ভিতরে দিলে অইবো না? তো দেশ হত্তুন উন্নয়ন অইবো, সমাজ হত্তুন উন্নয়ন অইবো, ডেভেলপ অইবো? যারা মদ বন্ধ গরিবো এহন লাইসেন্স ইতারা দিয়ার ধইরগি, ঠিক না বেঠিক? হঅ না, ঠিক না বেঠিক? আঁরারে জ্বালাই লাভ কি? আগে ইতারাত্তুন ঠিক অনর প্রয়োজন আছে না নাই? ইয়া হষ্ট অদ্দে ইতারার। পেয়ারা হাজিরিন, আঁর রসুল হদে, মান রাআ মিনকুম মুনকারান, সমাজত যেত্তে অসামাজিক কাজ চলের, অসামাজিক কাজ কি? আরে দুনিয়ার মানুষ, মদ হাইয়ে দে, শরাব হাইয়ে দে, নবী মুস্তাফা দুনিয়াত আইবার আগে, আঁর পেয়ারা নবী দুনিয়াত আইবার আগে দুনিয়ার মানুষ শরাব হাইয়ে দে, দুনিয়ার মানুষ মদ হাইয়ে দে, এত্তে তো আছিল দি শরাব। কিন্তু এহন ইহুদি নাসারা অলে মুসলমানর ঈমান ধ্বংস গরিবিল্লাই শরাবর ফরিবর্তে হত জাইত্যে ট্যাবলেট বাইর গইরগি, ঠিক না বেঠিক? ইয়া আনোয়ারাত মাঝে বেশি ফা যার বিলে হঅ। ইয়া হদ্দে একদা ফত্রিকাত লেখেদ্দে, বেক্কিন ফাদ্দে হন্দে। আনোয়ারার মানুষ এইল্লা হারাফ হত্তে অইলদি? আনোয়ারার মানুষ তো আঁরা জানি যে আশিকে রসুল। আনোয়ারার মানুষ তো গোলামে রসুল। আনোয়ারার মানুষ তো নবী প্রেমিক। আনোয়ারার মানুষ তো মুত্তাকি। আনোয়ারার মানুষ তো অলি প্রেমিক। আনোয়ারার মানুষ তো পীরদার মানুষ, ঠিক না বেঠিক? ইতারার ঠিক দ্বারা বুঝা যাদ্দে ইতারা হামে গেলে তাসাউফ লাগে। হ্যাঁ, তো ন তাইলে ঠিকই বে, এত আওয়াজ, এত ঘুরাঘুরি কর। জোরে হঅ না, ঠিক না বেঠিক? আনোয়ারার মানুষ এগিনর লই হনো সম্পর্ক নাই। হঅ না, আছে না? আঁরা এগিন বিশ্বাস গরিত ফাইত্তাম ন, বিশ্বাস গরিত ন ফারিগুম। পেয়ারা হাজিরিন, আঁর নবী হঅদে, যেত্তে মদ চলের, শরাব চলের, জুয়া চলের, আল্লাহ তোঁয়ারে যত্রতত্র কিল্লাই দিয়ে দে, তোঁয়ারে আল্লাহ সভাপতি কিল্লাই বানাইয়ে দে, তোঁয়ারে মেম্বার কিল্লাই বানাইয়ে দে, তোঁয়ারে চেয়ারম্যান বানাইয়ে দে কিল্লাই? জনগণর ভোট দিয়ে অইয়ে দে ন, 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 জনগণর ভোট দিয়ে অইয়ে দে ন। মালিকাল মুলকি তুতিল মুলকা মান তাশা। আল্লাহ হঅদে, এই গোটা ভুবন সমস্ত দেশর রাজত্বর মালিক আঁই খোদা। যেত্তে আঁত্তুন মানুষ যিবা দরহার, মানুষ ইবারে দায়িত্ব ইয়ান আঁই খোদা গছাই দি দি। সুবহানাল্লাহ। খোদাত্তুন যিবা দরহার, খোদা ইবারে ইয়ার মধ্যে হাজত লাগাই দে না। ইয়ান হাম হার? আল্লাহ। আঁই ভোট দি বানাই দি না, খোদায় বানাইয়ে দে, হনে বানাইয়ে দে? সভাপতি খোদায় বানাইয়ে দে, মেম্বার খোদা বানাইয়ে দে, চেয়ারম্যান খোদা বানাইয়ে দে, মন্ত্রী খোদা বানাইয়ে দে, এমপি খোদা বানাইয়ে দে, প্রশাসন খোদা বানাইয়ে দে, বেক্কুন বানাইয়ে দে খোদায়। ঠিক না বেঠিক? বানাইয়ে দে কিল্লাই? অন্যায়র পথে তিয়াইবল্লাই, ঠিক না বেঠিক? অনে এতক্কিন ক্ষমতার মালিক অনর ফরে হনোদিন মদ হইন্নারে অনে সাপোর্ট গরিত ফারিবেন না? হঅ না, ফারিবেন না? ন ফারিবেন। পেয়ারা হাজিরিন, এহন মক্কার মানুষ অল, মক্কার মানুষ অল, ইতারা আঁর নবী যেত্তে দ্বীনর দাওয়াত দের, নবী, আঁই তো মদ হাই। আঁই কি হাই দি? এই ন মাতর কা, আঁই কি হাই দি? মদ হাই। মক্কার মানুষ কি হা? হঅ না, মক্কার মানুষ কি হা দে? মদ হা। মদিনার মানুষ মদ হা। আরবর মানুষ মদ হায়। নবী, আঁরা তো মদ হাই। এহন আঁরার ইয়ান অভ্যাস অই গিয়ে, ইমান আনিলে হঅন ফরিবো। ইমান আনিলে কি গরন ফরিবো? আঁর নবীরে ইয়া জায়েজ গরাই লদ্দে। ঠিক না বেঠিক? তো আঁর নবী কৌশল বুঝের না ন বুঝের? হঅ না, আঁর নবী বুঝের না ন বুঝের? হিন্দুস্তানর মধ্যে গরিবে নওয়াজ যেত্তে আইস্যে, হিন্দু অলে যেত্তে ঢুল বাইদ্দে বেক্কিন বাইর গের, আঁর গরিবে নওয়াজ দেখের দে ঢুল বাইর গিয়ে বাইর গন ছাড়া এই মানুষর কলবত ইমান দঅন্নান সম্ভব অইতো ন, আঁর গরিবে নওয়াজ আইয়েনে ঢুল বাইদ্দে বাজার দিরগি। ঠিক না বেঠিক? ঠিক আছে, তোঁয়ারা মদ হাইত ফারিবে। কি হাইত ফারিবে? হঅ না, তোঁয়ারা কি হাইত ফারিবে? এই প্রথম যুগত তোঁয়ারা ইমান আনো, কিন্তু কি হাইত ফারিবে? তারা ন মাতর দে, তোঁয়ারা কি হাইত ফারিবে? মদ হাইত ফারিবে। হতা যেত্তে হইয়ে, মক্কার মানুষ মদ হা দে, শরাব হা দে, এইল্লা মানুষ আঁর নবীর কলমা ফরি ফরি ইমানদার অর, ইমানদার অর, কিন্তু মদিনার জমিনত, মদিনার জমিনত আঁর নবী যঅনর ফরে নবীর সাহাবায়ে কেরাম অল ইতারা মাগরিবর নামাজ ফরের, ইতারার ভিতরে যিবা ইমামতি গরের ইবা মদ হাইয়ে। ইমামতি গরের দে ইবা যে কি হাইয়ে? হঅ না, ইমামতি গরের দে ইবা কি হাইয়ে? এত্তে আঁর নবী হাদিসে পাকর ভিতরে হঅদ্দে, তোঁয়ারার মতন ফসা মদ ন হা। বর্তমানে ইয়াবা হঅদে, বাবা হইতে লাইগ্যো দে। ইবার ভিতর কি দিয়ে হইত ফারো নি? ইবার ভিতর আছে ন আছে, মাইয়াফুয়া অলর খাইস নাফাস অদ্দে রক্ত গিন ফইয্যন্ত দিয়ে দে গিন অনরা হাইতে লাইগ্যোন দে। নাউজুবিল্লাহ হঅ না। শুয়োরর চর্বি দিয়ে, কেমিক্যাল দিয়ে, আফর বিষ দিয়ে, দিয়ে না অনর আতত ইহুদি অলে ধরাই দিয়ে দে মদ হইনে অনে হাইতে লাইগ্যোন দে, নেশা গইত্তে লাইগ্যোন দে, নাউজুবিল্লাহ হঅ না। কিন্তু আঁর নবীর যুগত মাঝে ইতারা মদ হাইয়িল, কিন্তু মদ হাইয়ে দে কি দিয়ে রে? আঙ্গুররে ফসাইয়েনে মদ বানাইয়ে দে। গমরে ফসাইয়েনে মদ বানাইয়ে দে, গেউরে ফসাইয়েনে কি বানাইয়ে দে, খেজুররে ফসাইয়েনে মদ বানাইয়ে দে, এগিন হাইয়ে দে, এগিন হাইয়ে দে। তো ইতারার ভিতরে উগ্গো মানুষ মাগরিবর নামাজর ইমামতি গরের, ইবা ইমামতির মাঝে কুল ইয়া আইয়ুহাল কাফিরুন, সূরা কাফিরুন তেলাওয়াত গরের। সুবহানাল্লাহ হঅ না। কাফিরুন যেত্তে তেলাওয়াত গরের, যেত্তে নেশায় ধরগি, নেশা ধরনর কারণে, ও দুনিয়ার মানুষ অল, নেশা ধরনর কারণে কাফিরুন ভুল ফরের। সূরা কাফিরুন কি গরের দে? হঅ না, সূরা কাফিরুন কি ফরের? তখন আল্লাহ আয়াত নাজিল গরের, ইয়া আইয়ুহাল্লাযীনা আমানু لا تقربوا الصلاة وأنتم سكارى। আল্লাহ নাজিল গরি দিয়ে দে, ও ইমানদার বন্দা অল, তোঁয়ারা মদ খাইত ফারিবা, কিন্তু নামাজর সময় অইলে তোঁয়ারা মদ খাইত ন ফারিবা, মদ খাইয়েনে নামাজত যাইত ন ফারিবা। সুবহানাল্লাহ। মদ খাইয়েনে হন্ডে যাইত ন ফারিবা? মানুষ এগুনরে যদি প্রথমে যদি আঁর নবী হইলে, এই হতা হইতো, উয়া মদ হন দে, তুঁই ইসলামত মদ জায়েজ নাই, ইয়ান হালাল নাই, এইল্লা হইলে ইবা আঁর নবীর ইতি ইমান আইনতো না? হন, আঁর নবীর ইতি ইমান আইনতো না? ন আইনতো। এহন ইতারা নামাজর টাইমর মাঝে মদ ন হার, নামাজর টাইমর মাঝে কি ন হার? মদ ন হার। এইভাবে ন হাইতে, ন হাইতে, ন হাইতে, ন হাইতে আরেকদিন লাল কোহনর খোদা আঁর পেয়ারা নবী মুস্তফার দরবারত আয়াত নাজিল গরি দিয়ে দে, حرمت عليكم الخمر। ও রসুল, চিরতরে আঁই অনর উম্মত অললাই মদরে হারাম গরি দিলাম। সুবহান। মদরে কি গরি দিলাম? এ মদরে হারাম গরি দিয়ে হদ্দে, তে মদিনাত্তুন আঁর নবীর সাহাবী উগ্গা সিরিয়াত গিয়ে দে, মদর ব্যবসা গরি দিবো, মদর ড্রাম আনিবিল্লাই। ইবা মদর ড্রাম, ড্রামকে ড্রাম লইয়েনে সিরিয়াত্তুন আইস্তে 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 মদিনার বর্ডারত আইস্যে। বর্ডারত আইনর ফর ইবা খবর ফাদ্দে, আল্লাহ তো পবিত্র কোরআনর মাঝে মদ হারাম দিয়ানর আয়াত পরিপূর্ণভাবে নাজিল গরি দিয়ে। এহন তুই এতাক্কে মদ ব্যবসা গরিবিল্লাই এন্নদিন কি গরিবে? তুঁই নবীর লয় পরামর্শ গরো। তো আঁর নবীর দরবারত গিয়ে, ও রসুল, আঁই মদর ব্যবসা গরি দিয়র, অনে জানন, আজিয়া তো আঁই কুটি কুটি টিঁয়ার মদ আইন্যি, এহন মদ এগিন আঁই কেন গরিগুম? আঁই তো আনি ফেলাই, এহন এগিন কেন গরন ফরিবো? আঁর নবী হদ্দে, আর হনো সুযোগ নাই। খোদায় যে আয়াত নাজিল গরি দিয়ে, প্রধানমন্ত্রীর ফুয়া, ম্যাজিস্ট্রেট, ব্যারিস্টার, প্রশাসন, হনো সুযোগ নাই, মদ খাইবার আর হনো সিস্টেম নাই, ইয়ান কিয়ামত পর্যন্ত লাই হারাম। আঁর নবী হদ্দে, এগিন মাডত মাঝে ঢালি দো। এই কোটি কোটি টিঁয়ার এই সম্পদ, এই মদ এগিন সাহাবী ইবা ড্রামকে ড্রাম, বেক্কিন মরুভূমির মাঝে লই যাইয়েনে বেক্কিন কি গরি দিয়ে? ঢালি দিয়ে, ঢালি দিয়ে। ও দুনিয়ার মানুষ, তাইলে মদ ইয়ান হারাম। মদ কি? মদ হারাম। এহন তোঁয়ারা কেন গইত্তা লাইগ্গো দে? ফুরা দুনিয়া মদর রাজ্য অই গিয়ে, ঠিক না বেঠিক? আল্লাহ আঁরারে ইয়ানত্তুন হেফাজত গরক, আমিন হঅ না। আরো জোরে হঅ না। আঁর নবী হদ্দে, إذا أسكر فاجلدوه। যদি হনিক্কা মদ খাইতে দেখো, ও member chairman all, মন্ত্রী অল, এমপি অল, প্রশাসনর মানুষ অল, আঁর খোদায় কি হইয়ে ছাড় ন দিবা। মদ হাদে ইতারে ছাড়ি দিবার অনুমতি নাই, মদ হাদে ইতারে ছাড়ি দিবার কি নাই? পুলিশরে ধরাই দো, পুলিশরে, প্রশাসনরে খবর দো, ধরাই দো। আঁর নবী হইয়ে দে ইমানি বাগান গঠন গরিবিল্লাই, এগিন বেক্কিনত্তুন মুসলমানরে পরিষ্কার গরন ফরিবো, ঠিক না বেঠিক? আরো জোরে হঅ না। আচ্ছা, ঠিক আছে, এহন হতা অইয়ে দে, আঁর রসুলে হদ্দে মদ হাইয়ে প্রাথমিকভাবে একজনে চুরি গরি টরি হাইয়ে দে এরি। চুরি গরি টরি কি গরি দে? হাইয়ে দে। অনে মেম্বার দে, অনে চেয়ারম্যান দে, অনত্তুন এক্কান লিস্টি ন আছে না, মদ হজনে হাইয়ে? কি আছে না নাই? আছে। অনত্তুন এক্কান লিস্টি নাই? আগে আঁত্তুন লিস্টি লন ফরিবো। আঁই যেত্তে এক্কান দায়িত্ব লই, এক্কান যেত্তে আঁই প্রশাসনর দায়িত্ব লই, তহন আঁত্তুন এক্কান দায়িত্ব লন ফরিবো দে আঁর এলাকার মাঝে শরাব হজনে হায়, আঁর এলাকার মাঝে অবৈধ ব্যবসা হজনে গরে, আঁর এলাকার মাঝে হজনে হন সিস্টেমর মাঝে আছে, এগুন বেক্কুনর এক্কান বায়োডাটা, এগুন বেক্কুনর এক্কান লিস্টি, একেবারে ছোডত্তুন বড় ফইজ্জন্ত বেক্কুনত্তুন তঅনর প্রয়োজন আছে না নাই? তো যদি ন রাখি, এগুনর খবর ন লইলে দেশ উন্নয়ন গরন সম্ভব অইবো না? হঅ না, অইবো না? হনো দিনেই সম্ভব ন। একতল্লাই আঁর নবী হদ্দে চুরি গরি টরি হাইয়ে, তো তুঁই কেন গরিবা? তুঁই তো বিচারক, তুঁই তো মেম্বার, তুঁই তো চেয়ারম্যান, তুঁই তো কমিশনার, তুঁই তো এমপি, তুঁই তো মন্ত্রী, তুঁই কি গরিবা? হদ্দে ইতারে সোয়ার টোয়ার দিয়েনে কি গরো? দমাই দো। মারিয়েনে কি গরো? দমাই দো। আঁর নবী হদ্দে, আঁর নবী হদ্দে فإن عاد فاجلدوه। দ্বিতীয়বার হাইয়ে বুলি খবর ফাইয়ো, হদ্দে তো মারো। হবার মারিবা? আঁর নবী হদ্দে, হনিক্কা মদ হাইয়েনে ধরা ফইল্লে ইতারে 40 বেত দো। হ বেত দো? আগাগোড়া ধুলাই গরিবে দে হাইলে হ বেত দিবো দে? 40 বেত। এইভাবে তিনবার হাইয়ে, চতুর্থবারর মাঝে আঁর নবী হদ্দে, এই ঝারগোরে আর বাঁচাই লাইবার হনো সুযোগ নাই, ইতারে কতল গরি দো। যেমনে মদ হাইয়ে, আঁর নবী ইতারে ডাইরেক্ট কতল গরিবার হতা হইয়্যে, ইয়া বাবা লইনে দূর দে গুনো তোঁয়ারা কেন গইত্তে লাইগ্যো দে? ইয়া পুলিশ ইন্দি ধরি লই যার, উন্দি ইতে টিঁয়া দিনে বাইরে যারগই। এগুলো মারি ফেলো না। তো এরা কি অইবো? ইমানি সমাজ গঠন অইবো, ঠিক না বেঠিক? হ্যাঁ, আঁর নবী এগিন বেক্কিনরে সাইজ গরিয়েনে, বেক্কিন উৎখাত গরিয়েনে, আঁর নবী 10ম হিজরিত, আঁর নবী আরাফাতর মাঠত মাঝে আইস্যি, আইয়েনে জবলে রহমতত যে আঁর নবী থিয়াইয়্যি, আঁর খোদাত্তুন এন আনন্দ লাগদে, আঁর খোদাত্তুন এন খুশি লাগদে, আঁর খোদা হদে, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا।" ও রসুল, আঁই আজিয়া দেদ্দি পুরা দুনিয়াত মদ বন্ধ অই গিয়ে গই। সুবহানাল্লাহ হঅ না। এই 63 বছর হায়াত দি আঁর নবী সাইজ গরি গিয়ে, শরাব কি অই গিয়ে? এইল্লা উগ্গা প্রশাসনিক ক্ষমতাবান, এইল্লা উগ্গা মানুষ এই দুনিয়ার জমিনত তোয়াই ফাইবো না? যিবার জীবনত যিবা মদ বন্ধ গরি গিয়ে, শরাব বন্ধ গরি গিয়ে, ইয়াবা বন্ধ গরি গিয়ে, চোরাচালানি বন্ধ গরি গিয়ে, সমাজরে দুর্নীতিমুক্ত গরি গিয়ে, ঠিক না বেঠিক? এগিন আঁরাত্তুন খিয়াল রাখন ফরিবো। আঁরার লিডার অক্কলত্তুন এগিনর প্রতি খিয়াল রাখন ফরিবো। আঁরা যেহেতু শরীয়তর আলেম, লিডার অক্কল যেহেতু আঁরাত্তুন শিখতো চায়, এ হতাল্লাই কোরআন হাদিসর পরামর্শ লিডারর প্রতি ইয়ান। ঠিক না বেঠিক? লাস্ট হতা অইলদে, "ورضيت لكم الإسلام دينا।" আঁই খোদা যেত্তে দেখির, আকাশে বাতাসে জেনা, ব্যভিচার, অন্যায়, অত্যাচার, বেক্কিন সমূলে ধ্বংস অই গিয়ে। নবী অনর হাতে মাদানী সমাজ অনে গঠন গরি গন, আঁই খোদা নিজে এই ধর্মরে গ্রহণ গরিলাম, আঁই খোদা নিজেই ডিক্লার দিলাম দে, "إن الدين عند الله الإسلام।" আঁই খোদা নিজর ধর্মর নামই ইসলাম। সুবহানাল্লাহ। আঁর ধর্মর নামই কি? আরো জোরে হন, আঁর ধর্মর নামই কি? ইসলাম। বন্ধু অল, লাস্ট হতা অইয়্যে দে, আঁর পেয়ারা নবী মুস্তফার এক্কান দিক হই দি। 63 বছরর এক্কান দিক আলোচনা গরি গিয়ে দি। এইভাবে কিয়ামত পর্যন্ত আলেম উলামা অল এক এক্কান হতা যদি নতুন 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 হতা যদি হঅ দে শেষ অইবো না? فاسألوا أهل الذكر إن كنتم لا تعلمون। যেগিন বাংলা শিক্ষিত অল ন জানে, আঁর খোদা হদে ইন এক্কান এক্কান গরি শিখো। জানো দে ইন কা হইতে লাইগ্যো, ন জানো দে ইন শিখো। ঠিক না বেঠিক? সুতরাং আজির এই মাহফিলরে কবুল গরক, আমিন হঅ না। তো হতা ইবান তো ন হই। তোঁয়ারা অসামাজিক হাজরে নিজর আতে প্রতিহত গরিবে। فمن لم يستطع। আঁর নবী হদে, তোঁয়ার আত মুটা ন, তোঁয়াত্তুন দাঁত নাই, জতা টতা নাই, টিঁয়া ফইসা নাই, তুঁই কেন গরিবা? তুঁই ইতারে অন্যায়র বিপক্ষে হতা হই ন ফাইত্তা লাইগ্যো। আঁর নবী হদে فبلسانه, ঠুঁডে মুখে জিহাদ গরো, ঠুঁডে মুখে অন্যায়র বিরুদ্ধে হতা হঅ, ঠুঁডে মুখে। ومن لم يستطع, আর যদি ঠুঁডে মুখে হই ন ফারো, فبقلبه, অন্তর দি ইতারে ঘিনা গরো, ইতারে মহব্বত গরিবার হনো সুযোগ নাই। যারগো ফোয়ারে মহব্বত গরিবার হনো সুযোগ। ইয়ান অইলদে দুর্বল ইমানদারর পরিচয়। আল্লাহ পাক রব্বুল আলামিন আঁরার এই আয়োজনরে, আঁরার এই এন্তেজামরে কবুল গরক, আমিন। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাবুদ, আনোয়ারা উপজেলার জুইডন্ডি সুপ্রসিদ্ধ চৌমুহনী বাজার, এই বাজারত সুবিশাল এই কমপ্লেক্সর ময়দানত আল্লাহ, বিশেষ গরি এম এ মান্নান, আমার প্রিয় ভাই, আল্লাহ, এই ভাইয়র নেতৃত্বে সভাপতিত্বে এই নুরানি মাহফিল, হক্কানি রব্বানি উলামায়ে কেরাম আইস্যি বইস্যি আলোচনা অইবো, আঁই গুনাহগার আলোচনা গরি। আল্লাহ, এই আনোয়ারার জমিনর এই আলোচনা তোঁয়ার দরবারত কবুল গরো, সোনার মদিনাত পৌঁছে দঅ। আল্লাহ, ভাই অলরে কবুল গরো, আগামী বছর আরো জাঁকজমকপূর্ণভাবে নুরানি মজলিস গরিবার সুযোগ দঅ। আমার প্রিয় ভাই তৌহিদুল আলম আনোয়ারী সাহেব, আল্লাহ, বড় যোগ্য মুহাক্কিক ফুদুল আলেম, আইস্যি বইস্যি দে, আল্লাহ তার এই খেদমতরে কবুল গরো। আল্লাহ, এ দেশর প্রতি খাস রহমত বরকত নাজিল গরো। আঁরার আহলে সুন্নাত ওয়াল জামাতরে বুলবালা গরো। আর আল্লাহ, আঁরার ইমানরে হেফাজত গরো। ইমান লই আল্লাহ তাইনে সাকারাতর বিছানাত কালমা শরীফ ফড়ি পেয়ারা নবী মুস্তাফারে চাই চাই দুনিয়াত্তুন যাইবার তৌফিক দঅ। আমিন। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. شهادة أن لا إله إلا الله محمد رسول الله.